يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا محمد. মরহুম মগফুর মঞ্জুর আলম ইবনে হুসনে আরা বেগমের জানাজার নামাজ আমরা ইমাম সাহেব, ইমাম সাহেব, চট্টগ্রামের জমিনে, সারা বাংলাদেশে, হিন্দুস্তানি, পাকিস্তানি, আরবে, আজমে, জান্নাতুল বাকি ও জান্নাতুল মাওয়ার মধ্যে আদম সবিয়ত থেকে আজ পর্যন্ত যত মুসলমান নর নারী কবরে গিয়ে শায়িত আছেন, প্রত্যেকের রুহের মধ্যে পৌঁছে দেন। আল্লাহ, আমরা যারা নামাজের মধ্যে শরীক শামিল হয়েছি, প্রত্যেকের মেহেরবান আব্বা আল্লাহ, ওনার আল্লাহ আপনার দরবারের মধ্যে ওনাকে ভালো মানুষ হিসেবে কবুল করো। আমার জীবনের জানা অজানা মসজিদের খেদমত করে দুনিয়া থেকে বিদায় নিয়েছেন, বর্তমানে যারা খেদমতের মধ্যে লিপ্ত আছেন, প্রত্যেকের মুরব্বীদের রুহের মধ্যে পৌঁছে দেন। অন্য তো সাথে তো হওয়ার লাভ নাই। এন উগ্গো দিনত মধ্যে গিয়ে ঈদুল আজহার দিন, ঠিক আছে না? এ পবিত্র মাহত। আর আজি আঁরার হুজুরেও হইল দিয়ে যে আঁরার তকবির যিবা আছে বিলে শেষ দিন, শেষ আঁরার আজি আসরের ফর। আঁরা দোয়া গরি আল্লাহ ওরে বেহেস্ত নসিব গরক। এবং ওর শোকার্ত পরিবারের ব্যক্তি যারা আছে, তারারে আল্লাহ যেন আল্লাহ সুখ শান্তি দান করে। আঁরার মাঝে আঁরার দলর ভাই, তার ভাই মানে আঁরার ভাই, আজি আঁরাত্তুন বিদায় লই গিয়ে। আঁরার জন্ম এবং মৃত্যু, জন্মগ্রহণ গইজ্জুম, এরপর মৃত্যুবরণ গরি, ইয়েন অবধারিত, ইয়েন হনো ধরনর ভুলিবার কিছু নেই। তো সুতরাং বেক্কুনত্তু যন ফরিবো, আজি নইলে হালি যন ফরিবো। তবে একিনর সাথে, ইমানর সাথে মৃত্যুবরণ গরন, আঁই কাম্য মনে গরি as a Muslim, আঁরা পরিবার, সুতরাং আঁরা সব সময় আল্লাহ এবং আঁরার রসুলর জিকির ছাড়া আর কিছু নেই। ইয়েনে আঁই শুকরিয়া আদায় গরি। আল্লাহ আঁরারে বেক্কুনরে, মসজিদর মধ্যে বেক্কুনরে আল্লাহ, বেক্কুনরে আঁরা এক প্রান্তে অবস্থান গইজ্জি, ঠিক আছে না? তো ইনশাআল্লাহ আগামী দিনও আঁইও যাইত পারি, অনেও যাইত পারি। তো একে অপরর লাই দোয়া গরিবেন। ইয়েন আল্লাহর কাম্য। ধন্যবাদ। الله الخالق البارئ المصور له الأسماء الحسنى. الله أكبر. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। এ মানুষটি কেমন ছিল? এ মানুষটি কেমন ছিল? এ মানুষটি কেমন ছিল? আল্লাহ। ইবনে হুসনে আরা বেগমের জানাজার নামাজ আমরা আদায় করেছি।